వానవిల్లు. ఈ మాట మనం తెలుగు సినిమాల్లో చాలా పాటల్లో వింటూ ఉంటాం. దీని వెనకున్న కథని నాకు సీతారామ శాస్త్రి గారు ఒకసారి చెప్పారు. వారు పాండి బజార్లో నడుచుకుంటూ వెళుతుంటే ఓ షాప్ మీద వాన్ విల్ అని రాసిందట. వానం అంటే తమిళంలో ఆకాశం, విల్ అంటే ఇంద్రధనస్సు, ధనుసులాగా ఉండేది అని. మొత్తం మీద వాన్ విల్ అంటే ఇంద్రధనస్సు అని అర్థం. శాస్త్రి గారు దీన్ని బహుశా చినుకు ఏమైనా వంకరగా పడుతుందేమో, అది వాన విల్లేమో అనే అర్థంలో పాటలో రాశారట. ఆ తర్వాత మిగతా రచయితలందరూ అదే ఫాలో అయిపోయి వాన విల్లు అనే పదం పూర్తిగా ఒక తెలుగు పదంగా మారిపోయింది. ఈ సరదా అయిన విశేషాన్ని సీతారామ శాస్త్రి గారే ఒకసారి నాకు చెప్పారు. వాన విల్లు వెనుక ఉన్న కథ ఇది.